ศรีวิไลได้ในช่องครูศรีวิไล ซึ่งตอนนี้บทเพลงหอบฝันข้ามโขงได้ 2 ล้านวิวภายใน 1 เดือน ความดีของน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ การเคลื่อนไหวล่าสุดคือได้ฮ้องเพลงถวายเสียงเป็นที่เรียบร้อยแล้ว ในงานอุปสมบทเนาะ สามเณร 60 รูป ท่านผู้ชม FC แฟนคลับ ในช่วงขณะวินาทีที่น้องธิดาลาวฮ้องเพลงหอบฝันข้ามโขง ก็มีบรรดา FC แฟนคลับ พ่อๆ แม่ๆ ผู้ที่ทันไปทำบุญอยู่ในวัดแห่งนั้น พากันหลั่งไหลเข้ามาเนาะ บ่ว่าจะเอามาลัยทิพมือมาให้น้องธิดาลาว บ่ว่าจะเอาเงินสมทบ เงินสมทบ เพื่อจะสมทบส่วนบุญกุศลนี่แหละ ท่านผู้ชม FC แฟนคลับ รวมเงินแล้ว ได้เงินต่อยอดมาอีก 5,000 บาทของมูลนิธิ เพราะว่าตอนที่น้องธิดาลาว ท่านผู้ชม ตอนที่น้องธิดาลาวไปยืนฮ้องเพลงน่ะ เพิ่นก็จะให้นาคอุ้มบาตรเข้าไปยืนอยู่ใกล้ๆ กับน้องธิดาลาวหั่นแหละ แล้วก็จะมีพ่อๆ แม่ๆ เนาะ ควักเงินตนเองเอาไปปอนใส่บาตรเพื่อจะกระทำบุญหั่นนะเนาะ ปอนใส่บาตรแน่ มีบางท่านก็เอาให้น้องธิดาลาวแน่ บางครั้งน้องธิดาลาวก็เอาปอนใส่บาตรแน่ ท่านผู้ชม FC แฟนคลับ ซึ่งเป็นภาพบรรยากาศข้อยเห็นแล้วก็รู้สึกอบอุ่น รู้สึกปลื้มปิติยินดี บ่คิดบ่ฝันว่าน้องน้อยจากประเทศลาว จะได้เข้ามาร่วมงานบุญใหญ่ขนาดนี้ เอิ้นว่างานปางบุญใหญ่ ท่านผู้ชม FC แฟนคลับ อุปสมบทน่ะ 60 รูปน่ะ มันน้อยซั่นบ่ โอ้โถ มันก็เต็มลานวัดซั่นตั่ว ท่านผู้ชม FC แฟนคลับ บ่เคยเห็นแบบนี้จักเทื่อ คือลาวนี่เว้าตามซื่อว่าบ่เคยบวชสามเณรหลายปานนี้ แล้วก็เป็นการโปรโมทน้องธิดาลาวไปในโต คนก็จะได้ฮู้ว่าเด็กคนนี้เป็นไผมาจากไส ซึ่งคุณพระคุณเจ้าเพิ่นก็ประกาศออกไมค์เป้งๆ เลยว่าน้องธิดาลาวเป็นไผมาจากไส เป็นเด็กน้อยชาวลาว มามีชื่อเสียงอยู่ทางประเทศไทย เพลงปัจจุบันนี้ทะลุ 2 ล้านวิวไปแล้ว ก็ชื่อเพลงหอบฝันข้ามโขง ว่าซั่นเด้ หลังจากพระเพิ่นประกาศออกมาแล้ว พ่อๆ แม่ๆ ยิ่งเข้ามาหาน้องธิดาลาวเนาะ ปอนเงินใส่บาตร ปอนเงินใส่กับมือน้องธิดาลาว เห็นแบบนี้แล้วรู้สึกขอบบุญขอบคุณ แล้วก็ดีอกดีใจแทนน้องธิดาลาวเด้ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ได้จะเติมบทบรรเลงเป็นกับนักร้องศิลปินต่างๆ รุ่นมากนะ ให้น้องก็ได้ ให้น้องใส่ก็ได้ หรือใส่เองก็ได้ ขอให้เป็นกำลังใจให้น้องและให้น้องใส่บ้าง ครูศรีวิไล ซึ่งตอนนี้บทเพลงหอบฝันข้ามโขงได้ 2 ล้านวิวในภายใน 1 เดือน เป็นศิลปินที่กำลังจะมีผลงาน ในการที่วันนี้ได้มาถวายเสียงเพลงในงานบุญให้พระอาจารย์ เพลงสนุกสนุกนะ นั่นคือภาพบรรยากาศสดๆ ฮ้อนๆ ท่านผู้ชมเอ้ย บ่ฮู้ก็บ่คิดบ่ฝันว่าเด็กน้อยลาวอายุ 11 ปี ก็จะสามารถเข้ามาร่วมงาน เขาเอิ้นว่าบุญกุศลครั้งนี้ได้ แล้วเป็นส่วนหนึ่งที่ก่อให้มีการสมทบทุน คันเอิ้นว่าสมทบทุน สมทบบุญซั่นดอก เกิดขึ้นมาจากน้ำเสียงเพลงหอบฝันข้ามโขง ท่านผู้ชม FC แฟนคลับ มูลนิธิเพิ่นก็ได้มาอีกตื่ม 5,000 เกิดจากการฮ้องเพลงของน้องธิดาลาว เขาก็เอาร่วมใส่งานบุญครั้งนี้เลย ท่านผู้ชม FC แฟนคลับ นี่แหละ สร้างบุญสร้างกุศลเอาไว้ก่อน เดี๋ยวอนาคตภายภาคหน้า ชีวิตของเจ้า เวียกงานการสร้างของเจ้ามันก็จะโด่งจะดังยิ่งๆ ขึ้น ท่านผู้ชม FC แฟนคลับ การเคลื่อนไหวแบบนี้ก็เป็นสิ่งที่ดี พ่อภูแม่เพิ่งส่งเสริมลูกไปในทางที่ถูกต้อง ท่านผู้ชม อุ้ย พายุเข้าอีกแล้ว คิดว่ามันจะรอด ท่านผู้ชม ฝนมาขัดจังหวะ กำลังมาปกเป๊กปกเป๊กเว้ย โอ้โหย เอาบ่เนี่ย เครื่องก็จะกู้ คลิปก็จะเฮ็ด เอาก็ซ่างมันเถาะ เฮ็ดคลิปไปซะก่อน ท่านผู้ชมเนาะ เดี๋ยวมาอ่านคำคิดคำเห็นก่อนเด้อ หลังจากที่มีภาพการเคลื่อนไหวน้องธิดาลาวโพสต์ออกมา FC แฟนคลับสิว่าจั่งใด สาธุค่ะ สาธุนำเด้อ ว่าซั่น สาธุค่ะ อนุโมทนาบุญค่ะ ว่าซั่นเด้ สาธุครับ สาธุค่ะ สาธุ ว่าซั่น ผู้ใดก็สาธุที่ว่ามูลนิธิเพิ่นได้เงินทำบุญอีก 5,000 บาทเนาะ ขอให้มีชื่อเสียงโด่งดังทั่วโลก สาธุนำน้องธิดาลาวเด้อ ว่าซั่น คนนี้ก็บอกว่าสาธุธิดาลาวนำเด้อครับ สาธุนำเด้อหล้าน้อย อนุโมทนาบุญนำเด้ออีหล้าน้อยธิดาลาว เห็นบ่ล่ะ คนนี้ก็บอกว่าอนุโมทนาด้วยค่ะ ดังๆ ปังๆ เด้อจ้า หรือว่ามูลนิธิเขาเจ้าลงทุน 5,000 บาทนี่ เพราะน้องธิดาลาวมาฮ้อง แล้วเอาเงิน 5,000 บาทนี่รวมใส่งานบุญครั้งนี้ เพราะน้องธิดาลาวฮ้องเพลงเพลงนี้แม่นบ่ หรือว่าเจบ่าวลาวเข้าใจผิด ก็ต้องขออภัยให้ทุกคนกดไลค์กดแชร์แล้วก็คอมเมนต์มาเนาะ ให้มันกระจ่างแจ้งกว่านี้แหน่ท่านผู้ชม บางทีเจบ่าวลาวอาจจะอ่านผิดไปได้ คลิปนี้ก็สรุปแล้วกับการเคลื่อนไหวครั้งล่าสุด เจบ่าวลาวก็นำเสนอเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม กรุณาคอมเมนต์มาใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี